Unraveling the film's threads, Drami helps you see beyond the screen. Hello, global film explorers. Welcome again to Dramagico. I'm your host, Drami. When we last saw our heroes in Mr. Vampire, things were desperate. Man Choi and Ting Ting barely survived the Jiangxi attack, using that risky bamboo breathing trick to hide. But Man Choi didn't escape unharmed. He took a nasty bite from the creature. Now, injured and marked by the undead, the clock is ticking. Can Master Cao find a way to stop the deadly curse before it takes hold? Let's jump into the desperate measures of Part 4. 有嗱，老細我嘅呢就3個先1斤，伙計嘅呢就1個先1斤。因為食嘅嘢唔同價，所以出嚟嘅嘢亦都唔同價。其實品質係差唔多嘅啫。用嚟淋菜一流啊！你要幾多啊？咪搞，我而家唔得閒，唔該你嗱嗱聲清50斤糯米俾我啦。得，攞米袋嚟。啊，快上磅啊！俾4隻雞蛋我。嚟，等我嚟。啊，係啦，老細啊，要純正㗎，唔好溝啊。得啦得啦，阿嫂啊，嚟，要純正㗎，知唔知啊？50斤。整30斤尖喺佢嘆啊！老細嚟，做啊！喂，有啲咩可以整下肚餓㗎？整肚餓啊？咁唔啱嚟，米通，正啊！正咧，整個炒米餅啊！炒米餅你未試過啊？香咧，好食嘛？係啊，幾錢老細？5蚊啊！多謝。阿爸，得啦。哦。哇，好重喎！我哋唔呃秤嘅，你放心。喂，乜咁大袋嘅？衰仔，有冇溝支米啊？有啊，30斤啊嘛。幾多糯米啊？你話50斤嘅？80斤啊？唔係啊，阿爸，我俾咗45斤糯米佢咋。嗱，45斤糯米，30斤煎米，阿爸你計錯咗啦，係75斤先啱啊。跟你個頭啊！更天咯，大叔，啊！姑娘，真係差啲俾你嚇死我啊！你冇事啊嘛？大叔，你可唔可以幫我個忙啊？幫你咩忙啊？我好唔得閒噶喎。好簡單啫，你快啲非禮我啊！咩話？我非禮你？係啊，快啲非禮我啊！你呢個蕩婦淫娃，咪令我晚節不保添喎，咪區！哇！仲成世界嘅！喂！咩？小姐，你都幾夠膽噶喎！光天白日啊，唔係大街大巷想調戲良家婦女，係佢，仲想解釋？哎呀，小姐，你冇事啊嘛？我好驚啊！好簡單啫，你住喺邊度？我送你翻屋企。我就住喺呢度啫。你等我一陣啊，我攞翻啲嘢先。屋裏邊嘅人出嚟幫手啊！你哋有人受咗傷啊！我呢家人出晒醒住，呢間屋除咗你同我之外，就冇其他人喺度噶啦。真係整定嘅。你話咩話？冇嘢，小心啊！坐。我都唔知點多謝你至好。咁啊，你自己諗諗啦。通常男女之間知恩圖報嘅嘢，都係大同小異嘅啫。咁即係點啊？嗱，
我先做一個假設啦。假如我唔係路經此地嘅，我亦冇可能及時救翻你。呢種巧合就叫做緣。又假如我唔係一個見義勇為嘅人，我亦冇可能奮不顧身救翻你。呢種行為就叫做義。再假如我唔係憐香惜玉嘅話，我亦唔會不厭其煩咁樣送你翻嚟。嗱，呢種行為就叫做情。有情有義，再加埋緣分，你話你應該點報答我啊？我諗應該以身相許啩。你一般嘅做法都係咁嘅啦。咁勞煩你等我一陣啦。邊有咁純攤啊？通常呢啲環境只有兩個，一下就發夢，一下就撞鬼。小姐，我正話只不過講下噶咋，我份人啊唔會成人之危噶。我今晚有事要走先啊，係有緣嘅，我第晚再嚟揾你啊。如果要留喺度啊，除非係天意啦。真係天意？哇，乜好似咁寒嘅？你咁大熱出去，好容易凍身嘅。你係要走嘅話，不如飲翻杯酒先行啦。又好，飲杯酒唔死得人嘅啫。飲酒啊！唔該。翻去啦。文才啊，快啲起身啦！如果俾九叔知道你瞓覺啊，佢又會打你噶啦。唔係咁啊嘛？冇啦，今次變梗啦！僵屍啊，都要做一隻長命百歲嘅僵屍啊！乜咁噶？威哥，乜咁早啊？哦，唔好，啲街坊父老關心文才變唔變得成僵屍，所以我咪嚟睇下啦。隨便睇啦。文才嚟啦！係啦，係啦，係啦，睇下我變唔變得成僵屍。我揸住啦。我翻嚟啦！
你尋晚去咗邊度嚟啊？而家至翻？冇啊，去咗隔離村咯。尋晚做嗰啲咩嚟啊？冇啊，我尋晚去到隔離村，咁啊突然行雷閃電，橫風橫雨喎，我驚揼濕啲糯米，咪匿埋喺間屋度避雨咯。喂，我尋晚成晚喺個街度巡，邊有落雨啊？我支持佢，尋晚一滴雨都冇落過。大佬啊，你而家至翻，想餓死我咩？啊！唔准停！你匿入屋，同邊個啊？啊，九叔，又發生咩事啊？唔係文財冇得救啊嘛？唔係，你揾我有咩事啊？哦，冇，我想同你一齊捉僵屍啫。隻僵屍俾麥豆先彈住，手腳唔喐得，要捉佢係時候咯。哦，咁去邊度捉佢好啊？去啲陰陰濕濕嘅地方咯。咁而家去啦？唔得，我要看住佢哋。佢哋？冇，要去而家去啦，唔係一入黑啊，佢惡過你噶。吓？喂，你驚啊？驚咩啊？我哋走。係。走。係。威哥，呢度平時人都唔多噃，何況咁嘅天氣，有鬼咩？啱數，我哋就係嚟揾鬼嘅。分散啲嚟揾。威哥，呢度有個山窿啊！吓，係啊。喂，你兩個入去睇睇，我入去有僵屍，我咪仆街。係驚咩啊？我喺你後邊啊嘛。九叔啊，到底佢遇到隻咩鬼啊？我諗佢遇到隻女鬼啊！咁有冇事噶？冇事嘅，比文財好得多。哇，咁多咖喱雞，呢隻梗係印度鬼嚟嘅。乜天黑噶啦？我瞓咗幾耐啊？成日噶啦。吓，弊，成日冇翻鋪頭，實俾姑媽鬧死啦。你仲記得姑媽咩？師傅啊，有冇嘢要我幫手啊？你唔俾麻煩，我已經偷笑啦。喂，冇事啊嘛？冇事。師傅啊，我走先啦。好，早啲翻去啦。婷婷啊，你幫我睇住文財，我再出去就翻嚟啊。哦。梗係師傅畫嘅，佢成日驚我撞鬼。我唔中意，你抹咗佢啦。哦，唔好抹啦，衰仔。小玉，小玉啊，睇下你咩鬼樣先。我幫你捽下佢啊。
生哥，救我啊！蝦我條女，生哥，唔使驚，我幫你解下佢。喂，你癲咗啊？冇亂解啊！哎呦，哇！想用錢收買我，好難啊！哇！點解會咁噶？我係咪發夢啊？發夢？你俾鬼迷啊衰仔！哎呀，我一早就諗到噶啦，好彩發覺得遲。遲？如果唔係我及時救你啊，你已經精盡人亡啦，仲話遲？師傅啊，就係因為發覺得遲，所以我有着數啊嘛。早發覺佢係鬼啊，我仲有得風流快活咩？衰仔，色迷心竅啊你！你睇你兩隻嘢啊，一個中屍毒，一個俾鬼迷，收咗你兩個咁嘅徒弟真係前世。師傅，我啲屍毒已經好翻七七八八啦。我個俾鬼迷到七七八八咯。你話死唔死啊？講嘢語無倫次，你真係迷得七七八八啊！咁點啊？好，等嗰隻嘢今晚再嚟嗰陣，日月收咗佢。Okay, I have to admit, that female ghost was alluring at first, wasn't she? You can almost see why Quirk got entangled. But wow, when she showed her horrifying true form, that was genuinely shocking. Definitely caught me off guard, so now Master Cow waits, knowing that spirit will return. But can Core break her spell before she attacks again? And Minchoi, is the Jiangshi transformation irreversible now, with both disciples hanging by a thread? How can Master Cow possibly save them both? The ultimate confrontation awaits. Join us for the thrilling conclusion in the final part of Mr. Vampire. Leave a comment and share your thoughts. Don't forget to like and subscribe. I'm Drammy. See you in the next video. Bye.